এহন আঁই গাড়ি ভাড়া গরি লই আইস্যি, আজি আঁর গাড়িয়ান এক্কানা খারাপ অইয়ে। তো যাই হোক, ইতারা ভাড়ার ড্রাইভার অল হারা দিন বই থাইলে দোষ ন। আঁরা লই যাইয়েরে 1 ঘন্টা বই থাইলে মিটার উডে। তে তাহলে বুলি সোলাইমান সাবরে কইতে বাজি সংক্ষেপ গরন, আঁই যেন যথাসময়ে যাইতে পারি। আর আঁরা তখন ঘড়ি চাই, এরকম গরি, গইল্লেও তো কমপক্ষে 2 ঘন্টা গরন ফরে, নইলে মানুষ খুশি নয়। আচ্ছা, যাই হোক, আল্লাহ অনরা বেগ্গুনর আসা যাওয়ারে কবুল গরুক। আমিন। যে সমস্ত ভাই অলে, যে সমস্ত বাড়ির উদ্যোগে, প্রবাসীর উদ্যোগে এই মাহফিলর আয়োজন গইজ্জুন, টাকা পয়সা খরচ গইজ্জুন, আল্লাহ অনরার টাকা পয়সার ভিতরে অফুরন্ত বরকত দান গরুক। আজিয়ার এই নুরানি মাহফিল উভয় জগতত আল্লাহ আঁরাল্লাই নেজাতর উসিলা গরি দেউক। খাস গরি মওতর বিছানাত আল্লাহর মাহবুবর নুরানি চেহারা আনোয়ার চাই চাই কলমা শরীফ ফরিবাল্লাই তৌফিক দান গরুক। সূরা ফাতিহা শরীফত্তুন শেষ অধ্যায় দুই তিন আয়াত তেলাওয়াত গইজ্জি। এই সূরা ফাতিহা ন জানে দে এডিল্লা হনো মানুষ এডে স্টেজর ভিতরেও নাই, প্যান্ডেলেও তো নাই। বেগ্গুনে জানে, বেগ্গুনে ফরিত জানে। আর ন ফরিলে নামাজ অইতো ন। সূরা ফাতিহা ন ফরিলে নামাজ, অইন্য নামাজ, অইন্য সূরা ন ফরিলে সইদা দিলে অইবো। ও, এবার কাছে আর দাও না। সভাপতি নয় নি? আহা, আচ্ছা, এবার মুরব্বি অল আছে দে, তাহলে বিয়া করতে। আচ্ছা, তাও বলি সুন্দর লাগে নি। হ্যাঁ, বুড়া অল নাই দি, চেয়ার দিয়ে অল বই। সূরা ফাতিহা শরীফ ন ফইল্লে নামাজ অইতো ন। লা সালাতা ইল্লা বিফাতিহাতিল কিতাব। সূরা ফাতিহা ছাড়া নামাজ নাই। তাহলে এই সূরা ফাতিহা উগ্গো তারাবি নামাজ ফইল্লে এডে, বিতরি নামাজ ফইল্লে এডে, নফল নামাজ ফইল্লে এডে, ফরজ নামাজ ফইল্লে এডে, সুন্নত ফইল্লে এডে, মুস্তাহাব ফইল্লে এডে, সূরা ফাতিহা ফরন ফরে। এই সূরা ফাতিহারে বারবার জিকির গরি, আল্লায় আঁরারে শিক্ষা দিয়ে দে যে এডের ভিতরে কি হইয়ে আমল গরো, আমল গরো, আমল গরো। কি হইয়ে? ও খোদা, ইহদিনাস সিরাতাল মুস্তাকিম। আঁরারে সরল ফথত, সোজা ফথত, বেহেস্তর ফথত, সিরাতুল মুস্তাকিম মানি যেবে বেহেস্তর ফথ। আল্লাহ তুই আঁরারে ইবের মধ্যে পরিচালনা গরিস। আল্লাহ রে তুই আঁরারে ইবের মধ্যে হেদায়েত গরিস। আল্লাহ তুই আঁরারে এ ফথর মধ্যে হেদায়েত গরিস। ইয়া সূরা ফাতিহাত হইদ্দে না। চিন্তা গরন। তো বেহেস্তর ফথ ইবে হুন্ন? বেহেস্তর ফথ ইবে হুন্ন? হদে সিরাতুল মুস্তাকিম ইবে হুন্ন? ফরর আয়াতে এই আয়াতর তফসির গরি দের। ইবারে হদে তাফসিরুল কোরআন বিল কোরআন। কোরআনর উগ্গো আয়াত দিয়েরে আর উগ্গো আয়াতরে স্পষ্ট গরি দন, তফসির গরি দন। ইবারে হদে তাফসিরুল কোরআন বিল কোরআন। আর হাদিস শরীফর মাধ্যমে কোরআনর তফসির গইল্লে ইবারে হদে তাফসিরুল কোরআন বিল হাদিস। এহন সিরাতুল মুস্তাকিম ইবে হুন্ন? সিরাতাল্লাযীনা আনআমতা আলাইহিম। সিরাতুল মুস্তাকিম হইদে, যেবারে চলিলে আল্লাহ চইল্লি দে, চইল্লি দে, অনে ইতারারে ফুরস্কার দিয়ো, ফুরস্কৃত গইজ্জো, ইতারারে দুনিয়ার মধ্যে স্মরণীয় গইজ্জো, আখেরাতর মধ্যে স্বর্গীয় গইজ্জো, বেহেস্তি গইজ্জো ইতারারে, দুনিয়ার মধ্যে বেগ্গুনে চিনের। সুবহানাল্লাহ হন। হদিন হন, যেমন হযরতে সিদ্দিক আকবর খলিফাতুর রসুল, যেমন ওসমান, যেমন ফারুক আজম, ওসমান জিন্নুরাইন, মৌলা আলী শেরে খুদা, হাসানাইনে করিমাইন, হুজুরে গৌস পাক, খাজা গরিব নওয়াজ, হুজুরে গৌসুল আজম, কিবলায়ে আলম, জনাবে হামদুল্লাহ মাইজভান্ডারী কিবলায়ে কাবা, বাবা ভান্ডারী কিবলায়ে কাবা, তামাম আহলে মাইজভান্ডার আউলিয়াল্লাহ, খুসুসান শাহেনশাহে শ্রীকোট, হুজুর আল্লামা তৈয়ব সাহেব কিবলা, ইমাম গাজী দ্বীনে মিল্লাত শেরে বাংলা সাহেব, এইভাবে আল্লাহর অলি অল যারা দুনিয়ার মইধ্যে স্মরণীয়, বেগ্গুনে চিনে, বেগ্গুনে জিয়ারত গরে, আখেরাতর মইধ্যেও স্বর্গীয়। এই ফথ ইবে তারা চালাবি দি। যেবে চলিলে ফুরস্কার ফায়, ইবে চালাবি দি। গায়রিল মাগদুবি আলাইহিম। ওই ফথত ন চালাইবেন যেবের মইধ্যে আল্লাহ তুঁই গোস্সা অইয়ো, যেবের চইল্লে দে তুঁই গোস্সা অইয়ো, তোঁয়াত্তে রাগ উইট্টে, এনে তারা গুমরা অই গিয়ে, এনে তারা কি অই গিয়ে? ওয়ালাদ্দাল্লিন। এনে তারা গুমরা অই গিয়ে। তোঁয়াত্তে গোস্সা উইট্টে, যে ফথত চইল্লে দে, তোঁয়াত্তে গোস্সা উঠনর কারণে গজবপ্রাপ্ত অইয়েরে, ইতারা বরবাদ গিয়ে, পথভ্রষ্ট গিয়ে। আল্লাহ, এ ফথে আঁরারে ন চালাইয়ো। এবেলা ইউন হারা, ইতারাও ন আছে, যেমন হঅ, ইন্দি যেন আছে, ইন্দিও আছে না নাই? আছে। যেন ইন্দি আবু জেহেল, আবু লাহাব, উতবা, শাইবা, খালেদ, সাইয়া, এজিদ মলউন, খলিল আহমদ তামুটবি, হোসেন আহমদ মদনী, আশরাফ আলী থানভী, সৈয়দ আহমদ বেরলভী, ইসমাইল দেহলভী, নট্টটিলা শফি, হেদায়েত আলী মুন্সির ফোয়া মুফতি ফয়জুল্লাহ, রুস্তম আলী মুন্সির ফোয়া আব্দুল হামিদ, এইউন বেগ্গুন গজবি। এই বেগ্গুন কি? গজবি। ইউন বেগ্গুন গজবি। এই আব্দুল হামিদ রুস্তম আলী মুন্সির ফোয়া, ইসলামিয়ান মাদ্রাসা আছে দে ইয়ানর প্রতিষ্ঠাতা। তার বাপ মুন্সি আছিল, ভালা ফইসা হামাইতো। তই এরে চাইরদানা চিন্নি দিতো গাউসে পাকর ফত্যি বছর। তই একদিন হদ্দে, ফুত, ফত্যি বছর আঁই হুজুর উগ্গো উগ্গো ডাকি আনি হাদিয়া তোহফা দিয়েরে, এক্কানা ফাতেহা দিবার লাই। এ বছর আঁর ফোয়া যেত্তে দেওবন্দত্তুন এতকান ফন্না ফরি আইস্যে, এ বছর ফাতেহা আঁর ফোয়ায় দিবো দে রে। ওবা, গম গরি খেয়াল গরো না, ন গরো? না, না, বেয়ালা গরি বই থাইক্কো। ইক্কা খেয়াল গরো। এ বছর ফাতেহা আঁর ফোয়ায় দিবো দে রে। বাফর আশান বউত বড় ডঁর ন। ফোয়ায় ঘরত্তুন দুঁরি আইস্যে দে। বেগ খেলে দে হদুগুন বেগিন আছে না? আছে। ইতারা বল মারতে কানা বউত দুরত্তুন আইয়েরে মারে। ইতে এডিল্লা গরি আই, ইতার বর সামনে গাউসে পাকর চাইরদানা চিন্নি রাইন্দে দে, ডেকবারে মাইজ্জে দে লাথি, এক্কো লাথিয়ে ডেক উডি গিয়ে। ইতার বাফে তাড়াতাড়ি ডেগরে বেড়াই ধরি বুগুল্লা গরম ডেক। ও ফুত, কি গরলি, কি গরলি, কি গরলি, তুই কি গরলি? তোর বিচার খোদায় ন গরিবো না? এন হইতে, এনে হদ্দুর গিয়ে ঘরর দুয়ারে ন যাই, দাফার গরি অনে অনে মেডিত বই গিয়ে। হনে ধরিয়েরে আছাড় দিয়ে ফান। এ বই গিয়ে দে বইড়ত্তুন তারে আর তুলি কেন নিন ন ফারে। চাইর ফাঁচ জনে আলগাইয়েরে ঘরত নিয়ে। এই বৈঠকত বইস্যে দে কেইল ভাঙ্গি। শেষ পর্যন্ত আড়াইল্লা ফাড়াইল্লা অলে হদ্দে, তুই যাবি হডে, হনো সংসার গরিত ফাইত্যি ন। তুই হনো এই ফইসা হামাইত ফাইত্যি ন। ইত বই বই আঁরার ফোন ফরা। ওয়াবি কয়েকজন জুটে ইসলামী এডে মাদ্রাসা গরি দিয়ে তা। তে ইয়ান লইয়েরে সারা জিন্দেগি ইত হাডাইলো। মইজ্জিয়া এক ডেইয়া আইয়া শুরু গইজ্জে দে চারিদিক্কত্তুন মেহমান অইতে আড়াইল্লা ফাড়াইল্লা বেগ্গুন দাইয়ে। খবর দিয়ে ন ফইজ্জে ন ফার। ডেইয়া ইতারে হাদ্দে, এত অতর আনাজি কেলা গাছর বুর্গ বাঁধি ইতারে রুদ দি, ফৌরির মাঝে বাই দি দে, ডেইয়ে রুদ, ডেইয়ে যাইয়েরে ইতারে খাইয়ে। লাস্ট পর্যন্ত মানুষ ভাড়া গরি এই খবর দিয়ে দে ইসলামী হাডর মাছ বেচে দে হনরে ইউন। এই যেদিন খবর দিয়ে দিন মানুষ ইক্কেত্তুন আইলে পেশাব করে দিতে দিতেন দি, ইক্কেত্তুন আইলে পেশাব করে দিতেন দি, অনে অনে অইলে মাইনষত্তি এন্দে আইলে মুতনি ধরে। তে মুততে মুততে শেষ বান্দি তারা ইন্দে সাদ্দাবাল গরি, মাজার মসজিদর মেহরাব আছে দে, মেহরাবর ডইল্লা গরি এর মাজার চিহ্ন গরি দি, লেখি দিয়ে দে, এখানে হযরত আব্দুল হামিদ সাহেবের মাজার শরীফ, আপনারা কেউ পেশাব করবেন না। এরা মাজার রসল অন্তর। তো মাইনষে মুতে। 1900, ডাবল দিয়ার আরো বেশ মুতে। 1977-এ তো এডে গাজীপাড়া বেড়াইতাম যাইতে, ইয়ান দিকে ইয়ার অনা অনা আত্মা পেশাব ধইজ্জে। খোদার কহর আর গজব শুরু অইয়্যে দে, মরদ দে অশান্তি নাই, মাইনষে মুতত দিতেন দি। আর আঁর শেরেবাংলা সন মাদ্রাসার হুজুর কে মুতিছা। এনে শরম জাগা খুলি টনটনি শুরু অইবো দে, 24 ঘন্টার ভুতর মরবি। ঠিক না বেঠিক? এতল্লাই হইদ্দে, আল্লায় সূরা ফাতিহা ইবা প্রত্যেক নমাজত দিয়ে দে, শুধু এই ইমানি শিক্ষা ইয়ান লইবাল্লাই। আল্লাহ আঁরারে বেহেস্তি অলর ফথত চালাবি, জাহান্নামি অলর ফথত আঁরারে। اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. তইলে এই সূরা ফাতিহার এলম মানে আঁরাত্তে নাই দি না? আঁরা নমাজ ফইত্তাম গেলে নমাজ ফরি, বাদ দি আইলি, আঁত্তে যেন মনে হয় এন গরি, ওয়াবি সুন্নি ন চিনি, যাত্তার লয় আত্মীয়তা গরি, যাত্তারে সাহায্য গরি। ইন কি ইমানদারর কাম না? বাছি বুছি ন চলিলি, আজি এক্কান হতা হইর উনো, মওতর সমত গালদি গু আইবো দে, দলা দলা কলমা আইস্তো ন, কলমা আইস্তো, কলমা আইস্তো ন। কলমা হাশেমি সাবত্তে আইস্যে, কলমা নঈমী সাবত্তে আইস্যে, কলমা বড় বড় সুন্নি আলেম অলত্তে আইস্যে, সে ফেত্তো ন আইয়্যে। ইতারে কেতা জাফা দিয়েছে দে, কেতা জাফা দিয়েছে দে, বাঁশল্লা ঢাকা যাইতে ফারদ্দে। এত্তুন শিক্ষা হাসিল গরা গই, মরন বেগ্গুনত্তু ফরিবো। কিন্তু জোয়ান অলত্তে আইজো মওতর খেয়াল নাই, কিল্লা জোয়ান দে, যারা বুড়া অই গিয়ে, ইতারা হদ্দে, হা, আঁর আইজ্জা তো বেগ্গুন গেইয়ে গই, আঁর হাছে হন্দিন আজরাইল আইয়্যে, ইয়ান হই কলবফান নরম অই গিয়ে গই বুড়া অলর। ঠিক না বেঠিক? আলে, তো মরিবাল্লাই তৈয়ার নঅর কা? মরিবাল্লাই তৈয়ার অইলদে একমাত্র ইমান। যে ইমান লই যাইত ফারিবা, মরণর ওয়ার ওয়ার বলে বেহেস্ত শুরু অইবো। আঁই আকায়েদর কিতাবত ফাই দিবো। লেখের দে কি, ইমানদার যদি মারা যায়, 5000 বছর বাদে বেহেস্ত, 10,000 বছর বাদে বেহেস্ত ন, বেহেস্ত মরণর ওয়ার ওয়ার শুরু। بابان مفتوحان من الجنة। বেহেস্তত্তুন কবরত দুইয়ান দরজা খুলি দে। বেহেস্তত যাইগই এক দৌড়ে, কবরত আই এক দৌড়ে। দেখের দে কবর অইবো বেহেস্ত, বেহেস্ত, বেহেস্ত। বেহেস্তত বসবাস গইত্তো মনে হইলে ইমান লই মরিবে দে, ইমান লই। বড় গরি হঅ, সুবহানাল্লাহ। তাইলে বুড়া বুড়ি অল, এক্কান দোয়া চাই দে ভাই রে ভাই। এক্কান ইমানর সাথে মরিবাল্লাই দোয়া গইজ্জো, ইয়ান হই দে ন। এই আর জাগা জমিন লই যাইবাল্লাই, এই আইন লই যাইবাল্লাই, আর ফুজ্জিরে অদ্দক দি, ইমারত কবর নিমিন হই না কি অই? শুধু হই দে ভাই রে ভাই, দোয়া গরিবে দে, এক্কান ইমান লইয়েরে মরিবাল্লাই। তে ইমান ইয়ান অইলদে রসুলর ভালোবাসা, ইমান ইয়ান অইলদে নবীর প্রেম, ইমান ইয়ান অইলদে অলি আল্লাহর কেরামত মানন, নবী অলর মোজেজা মানন। যারা নবীর কেরামত, অলি অলর কেরামত ন মানে, নবী অলর মোজেজা ন মানে, শরীয়ত ন মানে, ইন বেগ্গুন কাফের, ইন মত্ত সময় গালদি গু বাইর অইবো, অনরা যাইয়েরে দেইবা। ইমানদার যেত্তে মওতর বিছানাত শুইয়্যে, তহন আজরাইল আইস্যে। এত সুন্দর নুরানি সুরত লইয়েরে আইস্যে দে বলে আজরাইল। এ আজরাইলর সৌন্দর্য চাতে চাতে চোখ দুনুয়া মেলি ফেলিবো। আর মেলিবার জাগা নাই। তহন উগ্গা জন্নতি ফুল বলে আজরাইলর চোগর উদ্দি আঁড়াইয়েরে নিবো গই দে, এই ফুলর উয়ারে জান্নাত লই যাইবো গই বলে। ইমানদারর জান যাইবো দে চোগদি। ইমানদারর জান হন্দি যাইবো দে? আজরাইলে ফুলর ভিতর গরি নিবো দে। আর বেঈমান দুশমনে রসুল, ইনর জান যাইবো দে গালদি, নাকদি, নানান জাতর রাস্তা দিয়েরে। কিয়া? আজরাইল দেখি, আজরাইল আইবো দে বলে ইতারার কাছে ভয়ানক চেহারা লইয়েরে, ভয়ানক। এ আজরাইল দেহনর ওয়ারে ওয়ারে ও মা হইয়েরে গাল মেলিবো দে, এ মেলার মইধ্যে বলে আজরাইলে লোয়ার টেঁডা উগ্গা গলাই দিবো। নাভির গোড়া ফইজ্জন্ত আনি গুড়িবো দে, এনে গরি ডাইল গুড়নি গুড়িবো দে, রগ বেগ্গিন ছিঁড়ি ফেলাইবো। টানিয়েরে এনে নেলাইতে গালদি বমি আইবো, হাসারা আইবো, নাকদি, মুখদি, যেদ্দুগুন ফট আছে, ফট বেগ্গুন দি হাসারা বাইর অইবো দে, বাসা ঢাকা যাইতে নইবে, এই অবস্থা গইল, মুতি কা দিল, ফাঁকা গরি ফেলাইল, গালাই দিবো মিকাইল, হদে ইবা দুশমনে রসুল। বেঈমান। ইন দুশমনে রসুল। তাল্লাই ভয় ন ফাইয়ো। অনে হাফেজ সুলাইমান হুজুর অই ন ফারে দে, অনে মৌলানা নাজিম অই ন ফারে দে, অনে বয়ানি সাব অই ন ফারে দে। বাল মানুষ এন হই নিজরে ছোড গরর দে, ছোড গরন ফইত্তো ন। আর গাউছে পাকে হদে, মুরিদি লা তাখাফ আল্লাহু রব্বি, অ মুরিদ, ন ডরাইয়ো। যদি আঁর মুরিদ অইয়ো দে অয়, গাউছে পাকর কেরামত মাইন্যো দে অয়, মউতর সমত তোঁয়ারারে সাহারা দইন্যা আছে। ডঁর গরি ন হয় নে? দুরূদ শরীফ ফরো, সালাতুন ইয়া। তইলে সূরা ফাতিহার আমল গরিবেন। আমল হতি অইয়ে ন অইয়ে এক্কু ন চাইবেন। অনে আমল গরিলে ফল ফরীক্ষা বেগ্গুনে দে। কিন্তু হাতা হাডাইলে বেগ্গুনে কি ফার্স্ট ক্লাস ফায় নে? কে সেকেন্ড ক্লাস, কে থার্ড ক্লাস। হাতা হাইট্টে দে। তে আঁরার আমলর মইধ্যে গলত আছে না নাই? আছে। হাট্টে, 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 এডে সোয়াব জিরো অই থাকে। তে তাইলে তক তক চা তক। বেশ নদী কিনি কিনি দিয়ে, জুরে দেখি যাও। আমলর উঅর নির্ভর ন গইজ্জো। ইমানানর উঅর মজবুত থাকিবার চেষ্টা গইজ্জো। হ্যাঁ, ইমানর সাথে যদি আমল বাড়তে, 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 বাড়তে শুদ্ধ আমল গরিত ফারো, তইলে নূরুন আলা নূর। ইমান আমল দুনুয়ান ঠিক থাকে। কিন্তু যারা বেঈমান, ইতা নমাজ ফরতে ফরতে হোয়াল হালা গরি ফেলাইলো, তাহাজ্জুদ ফরিলো, দান সদকা গরিলো, ইনর হনো সোয়াব অইতো ন, সোয়াব অইতো ন, সোয়াবর হিসাব নাই। যারা বেঈমান, বেঈমানর হনো হিসাব কিতাব বলে খোদার কাছে নাই। তাইলে ইমানর উঅর থাকিবার চেষ্টা গরিবেন। এই ইমান হারে হয়, সাম্মদি বুঝি লইবেন। আঁই ইনশাআল্লাহ বুঝাই দিয়ুম, চেষ্টা গরিবেন। তো আঁরা সূরা ফাতিহার আমল গরিবার চেষ্টা গরিবেন, সদা সর্বদা ইমানর উঅর থাকিবেন। আল্লাহর অলি অলর বিরুদ্ধে হনে কে হইলে মাঝে ফাঁসাফাঁসি গরিবেন, আল্লাহর নবীর বিরুদ্ধে কে হইলে ফাঁসাফাঁসি গরিবেন। অনত্তে গোস্সা উঠ্যে। কিল্লাই? নবীরে গাইল দের দে, অলিরে গাইল দের দে, অনত্তে গোস্সা উঠ্যে দিয়া। হদে ইয়ান অইয়ে দে ইমান। ইয়ান কি? অনে হদে না, দিলি তো গই। আঁই আঁরগান বাঁচাইয়েরে হনো বলতে চাই। তে অনে আর ইমানর পরিচয় দিতে চাইছো না? এই, ও ভাই, ইয়ান রাখিয়েরে বইয়ো না বাজি। অনে বেলে এর ঘুরাঘুরি গইল্লে আরো ওয়াইসে ছুড়ি যাবে। দিয়েরে বই থাকো। সালাতুন ইয়া। এখন তকদিরের কিছু ফয়সালা আছে। তকদিরের ফয়সালা। তকদিরের ফয়সালা দে, ইয়ান আঁই আবার কোরআন শরীফর আয়াত দিয়ে বুঝাই দিম, ইতা আবার সাউদর আছে। যেন এই খাতামাল্লাহু আলা কুলুবিহিম। আল্লাহ বলে, কিয়ার কলবর মধ্যে মোহর মারি দিয়ে, ইবার হেদায়েত অইতো ন। হদে না, ইয়ান অইলে ইলজাম আইবো খোদার উঅর। খোদা আগে ইতার লয় দুশমনি গইজ্জে, ইতার শুদ্ধ হত্তুন অইবো। তই এডে তফসিরে জালালাইন শরীফত লেখেদ্দে, বয়জাবি তো এনে এবারত ইয়ান। হদে, খাতামাল্লাহু আই ইয়াখতামু আলা আফআলিহিম। হদে তে যে হাম গরিবো, হামর ফরে তারে খতম মারি দিবো দে, মোহর লাগাই দিবো দে। আগে ন, যদি ইবা মাজি আইন্যে দে তাকিদর লাই, কিন্তু ইবা খাতামা আই বমানা আই ইয়াখতিমু আলা আফআলিহিম, তার ফেলর উঅর, তার হামর উঅর আল্লাহ মোহর মারিবো দে। তো এই মা আয়েশা রাদিয়াল্লাহু তাআলা আনহা উগ্গা হাদিস বয়ান গরে, তেঁই উম্মাহাতুল মুমিনিন, তেঁই আঁরা মোমেন অলর মা। রাবি অলর ভিতরে সম্মিলিত মেধা তালিকার 2 নম্বর, 1 নম্বর রাবি দে হযরত আবু হুরায়রা, আর মা আয়েশা মাইয়াফোয়া অলর ভিতরে 1 নম্বর রাবি। নবীর বড় সোয়াইগ্য আছিল তো, বেশি বেশি হাদিস রেওয়ায়েত গইজ্জে রসুলে পাকত্তুন। বড় গরি হন সুবহানাল্লাহ। عن عائشة رضي الله تعالى عنها قالت: قال رسول الله صلى الله عليه وسلم: الأرواح جنود مجندة. আল্লাহ বলে, আদম আলাইহিস সালাম অইতে লইয়েরে কিয়ামতর ফজর ফইজ্জন্ত অনরও ঘরদি, আঁরও ঘরদি, সভাপতি সাবর ঘরদি, যত রুহ দুনিয়াত আইবো, বেগ্গিন এক্কবারে এক মুহূর্তর ভিতরে আল্লায় সৃষ্টি গরি ফেলিবো। বড় গরি হঅ সুবহানাল্লাহ। সৃষ্টি গরি এক্কান জগত রাইক্কে দে, জগত ইয়ানর নাম অইলদে আলমে আরওয়াহ। আলমে, বুড়া বুড়ি অলে হয় দে রুহর জগত। বুড়া বুড়ি কি হয় দে? রুহর জগত হয়। হয় দে রাইক্কে দে রাইক্কে, এলোমেলো গরি ন রাকে। জুনুদুম মুজান্নাদা, মিলিটারি অলে ট্রেনিং দিবার সময় চাইয়ো, একজনর বুইজ্জা অলে 1 ইঞ্চি দূর নাই, বেগ্গুনর বুইজ্জা অলে কইন্যে, কাতারবন্দি, এত সুন্দর লাগে মিলিটারি অল, পুলিশ অলরে ট্রেনিং দিতে, আর্মি অলরে। তে ঠিক রুহ বেগ্গিন এড়িল্যা কাতারবন্দি গইজ্জে, কাতারবন্দি গইজ্জে দে এড়ে ফইল্যা নবী অলর রুহ, আম্বিয়া অলর রুহ, ইয়ার ফরে সিদ্দিক অলর রুহ, শহীদ অলর রুহ, খলিল অলর রুহ, গাউস অলর রুহ, কুতুব অলর রুহ, আবদাল অলর রুহ, আলেম অলর রুহ, হাফেজ অলর রুহ, আজি অলর রুহ। এইভাবে রুহ বেগ্গিন কাতারবন্দি গইজ্জে। এবে আম্মা আয়েশা রেওয়ায়েত গরেদ্দে রসুলত্তুন, সুবহানাল্লাহ। তে ওবা না মাইত্তোড়া গরি হবে। হয় দে, এড়ে ইমাম সাব তো আজিয়া গেইয়ে গই, ইতারাও ইমাম সাব। ইমাম সাব তারা যেতে ইমামতিত যায়, এই ইমামর মেহরাবত আর হনো কাতার আছে না? নাই হঅ না। কাতার ফিছেদি। ইমাম একা, ইমাম একা দে ইবে ইমাম, একা দে ইবে কি? ইমাম। চাইদে, রুহর জগতর মইধ্যে ওই কাতারর মইধ্যখানে আগদি গরি এক্কান রুহ মুবারক ইমামর ফোস্টর মইধ্যে থিয়াইয়ে। সুবহানাল্লাহ। ইয়ান এত সুন্দর লাগের, এত মায়া লাগের, এত বড়, বেগ্গুনত্তুন রোশন। তো কাতারত থিয়াই দি তারা হদ্দে, ও ভাই, চলো, ইয়ান হার রুহ মুবারক, এক্কানা ফরিচয় গরি আই। তে কাতারত্তুন নেলি নেলি যাইয়েরে, আত দিয়র ফরিচয় ফাই ফেলাইয়ে। ইয়ান হার রুহ মুবারক, ইয়ান সৈয়দুল কাওনাইন, ইমামুল আম্বিয়া, নবী আখেরুজ জামানর রুহ মুবারক। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ইয়ার রুহ মুবারক ইয়ান ফরিচয় ফাইল্যি নবীর গেন। তই হাদিসে ফরমাদ্দে, এই এড়ে যারা রসুলুল্লাহ ফরিচয় গরি ফেলাইছে, وما تعارف منها, এড়ে যারা রসুলুল্লাহ ফরিচয় গরি ফেলাইয়ে, ائتلف, দুনিয়াত আইলে, ইবা দুনিয়াত আইয়নর ফরে, ইবাত্তে নবী হইলেও গম লায়, রসুল হইলেও গম লায়, হাবিবুল্লাহ হইলেও গম লায়, রসুলুল্লাহ হইলেও গম লায়, যত রহমর নবীর তারিফ গরে গম লায়, নবীর মোজেজা বয়ান গইল্লে গম লায়, ওরস ফাতে গম লায়, অলি আল্লাহ হইলেও গম লায়, পীর মুর্শিদ হইলেও গম লায়, চাইরদিন্না চাল্লিশা হইলেও গম লায়, ছায়া-লুডি দিলেও গম লায়, ছমাসি নমাসি বছরি ফাতিহা গম লায়, ইবাত্তে আল্লাহু রব্বি মুহাম্মদ নবীর জিকির গইল্লেও গম লায়, মানুষ কেন আছিল ভালা আছিল হইলেও গম লায়, কবর তলকিন গইল্লেও গম লায়, কবর মুবারক কোরআন শরীফ পইল্লেও গম লায়, ইন বেগ্গিন গম লাগে দে, ভালা লাগে দে, হাত্তে জানো নি? যিবা চান হইল্যা মানুষ, যিবা রুহর জগতত আঁর নবীর লয় ফরিচয় গইজ্জে। রুহর জগতত যিবা আঁর নবীর লয় কি গইজ্জে? ইবা চান হইল্যা, ইবা হন হইল্যা? আচ্ছা, ইয়ান এক্কান প্যান্ডেল। এডে একবারে 100 জন বেগ্গুন সুন্নি ন। উগ্গা দুয়া অইলেও মুন্নি আইন ন ফারে না? এক্কানা ফোতালা টোতালা হাইবেল্লা অইলেও আইয়ে দেরি। তে ইতার তাগা গরা গম লাইবো। মগর ইয়া নবী হইবেল্লা যেত্তে থিয়াইয়ো, ইতার কিয়ামত শুরু অইয়ে। উডিবো কেনে, উডিবো কেনে, কেইলুরে দৌড়া ফুডাইলে মুসরত দে। ফিডার ডরে ন উডিয়ে ন ফারের। ঠিক, ঠিক। এডিল্লা দুয়া নাই নি? এই এডে কেইল মুসরত। যাইয়ুম না ন যাইয়ুম, যাইয়ুম না ন যাইয়ুম, ফরিচয় গইজ্জুম না ন গইজ্জুম। হদে এডে হদুনে ইনকার গরের, ন যাইয়ুম। ন যন মানে কি ইনকার গরন? তো হাদিসে কি হঅর? وما تنكر منها। যারা ইনকার গইজ্জে, যারা ন যায় ফরিচয় ন গরে, যারা ন যায় ফরিচয় ন গরে, ইনকার গইজ্জে, اختلف। ইবা দুনিয়াত আইলে শুধু এখতেলাফ গরিবো দে, ওরস হডে ফাইলে, ফাতিহা হডে ফাইলে, জিয়ারত হডে ফাইলে, চাইরদিনা চাল্লিশা হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, আরা দিন, আরা বছর তাত্তে এ হতা ছাড়া আর হনো হতা নাই। বইন ফুতুন নুনুসালা ফানিত ফরি জ্বলি গিয়ে। শুধু হডে ফাইলে, হডে ফাইলে, হডে ফাইলে হয়। কিয়া? ইতা এনকা, ইতা এক্কানও ন ফায় না। সুন্নি অলে যেতিক্কেন আমল গরে, এক্কানও ইতা হনো কিছু দলিল ন ফায় না। বেক্কিন খালি হডে ফাইলে কা হয়? হয় দে ইতার দোষ নাই, ইতার হোয়ালর দোষ, ইতা ঝাড়া হোয়াইল্যে। হন হোয়াইল্যে? ঝাড়া হোয়াইল্যে। ইতা রমিল্লা রুহর জগতত ফরিচয় গরি ন ফারে দে। এডে আইয়ের ইতাত্তে বেগ্গিন ফেরেশানি লার। হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, হডে ফাইলে, হডে ফাইলে। মেশকাতত আছে হাদিস। মেশকাত শরীফ ইতারা আরা বছর ফরে, আঁরা আরা বছর ন ফরি। আঁরা তোরা তোরা ফরি দে নেসাবি। ইতারা এক্কত্তুন ফরে। ন বুঝো কা? ইতারা তর্জুমা ন ফরে। ইতারা এবারত ফইজ্জে দে। কিল্লাই ইতারার উস্তাদে হইয়ে দে, উদে এবারত ফরিবি দে। তর্জুমা ফইল্লে তো সুন্নি অই যাইবো। এই যারগই ইয়ারে উত্তর। তর্জুমা ফইল্লে কি অই যাইবো? অনুবাদ ফইল্লে তো সুন্নি অই যাইবো। তো হইয়ে দে মতন ফরো, এজো ফরো, মতন ফরো, এজো ফরো। বাদ মাইনষে দেখে ফান কিতাবর কাট্টি লই আটাজারি দি আঁডিবি। হবি দে, ও বু, মুলুই হতা তোর কিতাব বর। ওডা কিতাব বইলে মুলুই নে, গাধারও তো কিতাব ফিডির তুলি দিলে বই নিবি। সারা দুনিয়া। হ্যাঁ। তাহলে কিতাব, আর আমরা দেইক্কুন তো, আব্দুল্লাহ আল ফুরকানি সাহেব, আব্দুল্লাহ আল ফুরকানি সাহেব, বুখারী দুয়াম ফরাইতো আর, বুখারী শরীফ দুয়াম ফরাইতো। তই ইবা প্রত্যেকটা হাদিসর তর্জমা গরে। তারা হইয়ে দে, হুজুর, এতর কিতাব, বছর আস্তে আস্তে নেসাব শেষ গরন ফরিবো। তে অনে প্রত্যেক হাদিসর তর্জমা গরন। এডে বউত হাদিস আছে না, আঁরা ফারি। মাঝে মধ্যে কঠিন যেবা আইয়ে ইবা তর্জমা গরিবেন। বা হনো মুজাহাবানা ইখতিলাফ আইলে ইয়ান গরিবেন। অনে আগাগোড়া বেগ্গিন তর্জমা গরন কা? তে অনে নেসাব ফুরাইত ফারিবেন নি? হয় দে রে, এই খরগোশ আর কচ্ছপর কিচ্ছা শুনছস? হুজুর উন্নি, হুজুর বাড়ির মিরেশ্বরী। কচ্ছপে ফাঁস গইজ্জে না খরগোশে ফাঁস গইজ্জে? আঁরা হই দে তোর কচ্ছপে ফাঁস গরি ফেলি। হয় দে কিয়া? হয় দে কচ্ছপে হম চলিলে ন জিরে। কচ্ছপে হম চলিলে ন জিরে। এতল্লা হয় দে মঞ্জিলে মকসুদত ফঁইছে। খরগোশে হয় দে, কচ্ছপ আল্লাহ ফর আগুনে হদ্দুর দুঁরি যাইয়েরে ঘুম গেইয়ে দে, ঘুমর মাঝে কচ্ছপ ফঁইছে গই। ইয়ো, আঁই দেখছস, আমি জামাতে নামাজ পাঁচ ওয়াক্ত ফরি। জোহরর টাইমে তোদের হুজুরর অফিসে গম মারে, আমি মাদ্রাসা মসজিদে জামাত ফরি, দেখছস? তা আমার জবান দিয়া হাদিস শরীফ ফরি তো, আমি এই হাদিস শরীফ ইনশাআল্লাহ বছর আস্তে আস্তে নেসাব শেষ হয়ে যাবে। কত বড় বুজুর্গ, গরিব মানুষ, হাইনতো দে, হাদিস ফরাইবার সময় নবীল্লা হাইনতো দে, সিনে ফরাই ফেলাইতো। তখন উগ্গো ডঁর মাইনষত্তে ফেট ফুইজ্জে ওয়াজ গরাই দি। হনো উগ্গো ডঁর মাইনষত্তে ফেট ফুইজ্জে ওয়াজ গরাই দি। এডিল্লা বুজুর্গ অলে আঁরারে ফরাই দি। বড় বড় বুজুর্গ। তর্জমা ফরাইতো দে বুখারী শরীফ, হডে 30 পারা বুখারী। আর ইনে মেশকাত পর্যন্ত ফরাই দে, গর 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 গর, রাজা ফরো, মতন ফরো, যাও গই। তে তাহলে দোষ ইতারার গায়ে ন। ওস্তাদর চশমা যদি হালা দিয়া, ছাত্র ওই গোড়া দুনিয়া দেখিবো দে হালা। তাই না? এই অনেরিকে মনে রাখবেন। কে ন ভাই। কিন্তু খাতার ভাঙ্গে না আছে। খাতার আছে এখনো। খাতার এখনো আছে। আমার দেখে দে, রুহ মুবারক, রসুলে পাকর রুহ মুবারক ইয়ানর পাশে আরেক্কান রুহ মুবারক আইয়েরে, এডিল্লা দুয়া স্পিকার যেডিল্লা বরাবর, এডিল্লা থিয়াই গেইয়ে। দুনিয়ার রুহ বেক্কিনে দেখের। চাই, ওই আঁর নবীর গান তো চিনের, যেহেতু ইয়ান আগে আইস্যি, ইয়ান চিনের না ন চিনের? ইয়ানে, ইয়ানর ফিছেদি গর্দনা শরীফ চাই ধরিয়েরে, খাতারর মইধ্যে এক কাতার, দুই কাতার, তিন কাতার, চাইর কাতার ফিছে নামাই দিল। আবার ইয়ান আইয়েরে এডিল্লা গরি থিয়াই। তিনবার নামাই দি, তিনবার আইয়েরে নবীর ঢাকদি, তে আঁর নবীয়ে হদ্দে, ওবা, তোঁয়ারে আঁই চাইর কাতার ফিছে নামাই দি, তুঁই বারবার আঁর ঢাকদি আইয়েরে থিয়াও কিল্লাই? তই ইবা চিন্নি দে হরিক্কা চল। সাইয়্যিদি হাবিবি ইয়া রাসূলুল্লাহ, আঁর ক্ষমতায় আঁই থিয়াই দে ন, আঁই বেয়াদবি গরি দে ন, লামকানর খোদা, যেবায় অনরে সৃষ্টি গইজ্জে, ইবায় আঁরে সৃষ্টি গইজ্জে, ইবায় আঁরে অর্ডার দিয়ে দে, আজিয়া রুহর জগতত অনর লয় বাজিয়েরে থিয়াইবাল্লাই। কি খেলা চলে? ইন মারফতর এলম যারাত্তে নাই, তরিকতর এলম যারাত্তে নাই, ইতারা ইন বিশ্বাস গরিবো না? এই ওয়াবি অলে তাহলে শরীয়তর চোলা লইলে দৌড়ুননি, মাঝে মাঝে ফতোয়া দে, বাংলাদেশত ফিডাফিডি শুরু। এ যার গমুলুর কারণে দেশ ইয়ান জাহান্নামত যাইবো দে। সালাতুন ইয়া। আইয়ো না, কি হইতাম চাইলাম অনরারে। এখন আঁর হুজুর অইয়া ইবারে বাক গরি বলে বেড়াই ধরি হয় দে, ওয়া, আল্লায় তোঁয়ারে আঁর ঢাকদি থিয়াইবাল্লাই অর্ডার দিয়ে দে, রুহর জগতত ইমামুল আম্বিয়া এবং ইমামুল আউলিয়ার পরিচয় গরাই দিবাল্লাই। বড় গরি হও সুবহানাল্লাহ। আঁই অইলাম দে ইমামুল আম্বিয়া, আর তুঁই অইলা দে ইমামুল আউলিয়া। অলি আল্লাহ অলর ইমাম তুঁই, আর আঁই ইমাম নবী অলর। পরিচয় ফাই ফেলাইয়ে ওয়া, রুহর জগতে পরিচয় ফাই ফেলাইয়ে আজিয়া, ইমামুল আউলিয়া হুন্ন, ইমামুল আম্বিয়া হুন্ন পরিচয় ফাই ফেলাইয়ে। তবে তোঁয়ারে আঁই ওয়া চাইর কাতার ফিছে লই গিয়ে দি, এডে এক্কান বড় হেকমত আছে। হুজুর, কি হেকমত এক্কান হন না? হদ্দে হেকমত অইয়ে দে, আঁই রসুল দুনিয়াত যাইয়ুম, দুনিয়াত যাইয়েরে 63 বছর থাইক্কুম, 53 বছর মক্কা শরীফ, 10 বছর মদিনা শরীফ, 63 বছর আঁই কোরআন হাদিসর বয়ান দিয়েরে, আঁই মাইনষরে ইসলাম প্রচার গরিয়েরে, এন সুন্দর ইসলামর বাগান সৃষ্টি গইজ্জুম দে। কাবা শরীফ ইয়ান কাফের অলর দখলে থাইবো। এর ভিতরে 360 বুত থাকিবো। এইউন বেগ্গুন আঁই পরিষ্কার গরি ফেলাইয়ুম। কাবা শরীফরে দামি বানাই দিয়ুম। ওরে আঁই কাবা শরীফর মুসলমানর দখলে আনি দিয়ুম। আঁই জমজমর কুয়া মুসলমানর দখলে আনি দিয়ুম। সফা মারওয়া মুসলমানর দখলে আনি দিয়ুম। জবলে নূর, জবলে সুর, জবলে রহমত, ইন মুসলমানর দখলে আনি দিয়ুম। আরে ন, ন, মিনা, মুজদালিফা, আরাফা মুসলমানর দখলে আনি দিয়ুম। মক্কা শহর মুসলমানর দখলে থাকিবো, মদিনা শরীফ ইয়ান মুসলমানর দখলে থাকিবো। আঁই এন সুন্দর এক্কান ইসলামর বাগান সৃষ্টি গরি দিয়েরে, হঠাৎ গরি 63 বছর হায়াত অইলে আঁই পর্দা গরি ফেলাইয়ুম, দুনিয়াত্তুন আঁই লুকি যাইয়ুম, পর্দা গরি ফেলাইয়ুম। তো তখন দেখিবা দে ইসলাম, ইসলাম আস্তে আস্তে, আস্তে আস্তে, আস্তে আস্তে সুন্দর চলে। 30 বছর সুন্দর চলিবো, 30 বছর। 30 বছর আঁই যেভাবে চলাই, এভাবে চলিবো। 30 বছর বাদে ইসলামর ভিতরে বেরাম ধরিবো, গুনে ধরিবো, গাছরে গুনে খাইয়েরে যেডিল্লা জুজুজ্জে গরে, এডিল্লা ইসলামরে খাতে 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 জুজুজ্জে জুজুজ্জে গরি ফেলাইলে 400 বছরর মাথাত যাইয়েরে, ওরে ইসলাম মক্কা শরীফত্তুন, মদিনা শরীফত্তুন আড়া গরি বাইর যাইবো গই, বাইর অইয়েরে ইরাকর জমিনত যাইবো, ইরাকর জমিনত যাইয়েরে গলি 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 ইসলামে এন উগ্গা ব্যক্তি থাইবো দে। আঁরা তো দুর্বল অই গেলাম, আঁরা এখন আট্টো খাইয়েরে ফরি যাইবার টাইম অইয়ে। আঁরারে নতুন গরি আবার জিন্দা গরিবো দে হনে? এইল্লা উগ্গা ব্যক্তি যেত্তে ইসলামে তোয়া শুরু গরিবো, তহন আবু সালেহর ঘরদি, আবু সালেহ জঙ্গির ঘরদি, উম্মুল খায়ের ফাতেমার ঘরদি, আল্লায় তোঁয়ারে রমজান শরীফর ফইল্লা রাতিয়া ফাটাই দিবো। যেই মাত্র তুঁই আম্মা জানর দুধ হাইয়েরে রোজা রাখি ফেলাইবে, সারাদিন মরার বেশ ধরি থাইবে, ইফতারর টাইম অইলে মা জানর দুধ ইফতার গরিবা। এইভাবে হোলর ফোয়া, দুলইনর ফোয়া যেত্তে 1 মাস পূর্ণ রোজা রাখি দিবে, তহন গোটা পৃথিবী কবরত গেলে আবার দলে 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 কাফের অল ইসলামর ভিতরে আই যাইবো, অর্থাৎ ইসলাম নোয়া গরি জিন্দা অই যাইবো, তোঁয়ার দ্বারাই ইসলামে টেক ফাইবো। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! ঈদে মিলাদুন নবী, হায়াতুন নবী, আল্লামা আবুল কালাম সাহেব হুজুর কেবলা। ইসলাম তোঁয়ার দ্বারাই আবার জিন্দা অইবো। দুর্বল অইয়েরে আট্টু হাই ফরি গিয়ে দে, তোঁয়ার দ্বারাই আবার জিন্দা অইবো। এতাল্লাই আঁই এই জগতত, রুহর জগতত তোঁয়ার এক্কান নাম দিদ্দে মহিউদ্দিন। বড় গরি হঅ। রুহর জগতত তোঁয়ার নাম কি? মহিউদ্দিন। দ্বীনরে জিন্দা গরিন্নে। ইন ঘাঁটি ঘাঁটি মিলের না? ওয়াবি অলে ওয়াইজ ইন তোয়াই ন ফায়। খালি নমাজ ফরো, রোজা রাখো, খইস্যা গরি ঢিলা গলাই দিবো। উদ্দা ঢিলা গলানোর ওয়াইজ ফায় দে কমবখত। সালাতুন ইয়া। আর বাজি তারারে এক্কানা অনুরোধ গরির, এক্কানা মেহেরবানি গরি সামনর মিক্কা যদি আইয়ন, যদি এক্কানা মেহেরবানি গরো, এক্কানা সামনর মিক্কা, এক্কানা গড্ডি লেফিলন এক্কানা। আবার যারা যে ঠান্ডার দিন ন আইয়ন, গরম গইজ্জে যদি চাইতে মনে ন গরে, এক্কানা সামনর মিক্কা আইয়ন চাই। সামনর মিক্কা আইয়ন, ফিছেদি ন আরিবো দে, আর জাগা খানিক্ষণ বাদে জাগা ফাইতো ন। অনরা ডেইয়ের মানুষ আইস্তো ন। মাশাআল্লাহ, কিরিম অল। আল্লাহ হায়াত দারাজ গরক, আমিন হঅ। সালাতুন ইয়া। খেয়াল গরো। তই ওবা, তোঁয়ার দ্বারা ইসলাম জিন্দা অইবো দে। তোঁয়ারে চাইর কাতার ফিছে নামাই দে ন, আর ওয়ারে ন যাইবার লাই দুনিয়াত, 400 বছর ফর আইবার লাই, ও চাইর কাতার ফিছে নামাই দিবো। রুহর জগতর ফয়সালা চলের দে ইন। ইন ফয়সালা হন জগতর চলের দে? রুহর জগতর। তুঁই 400 বছর ফর আইস্যো। আর ওয়ারে ন যাইয়ো। তো হদ্দে, আচ্ছা হুজুর, আঁই এক্কান প্রশ্ন গইজ্জুম। হদ্দে কি? তো ইসলাম আঁর দ্বারাই জিন্দা অইবো। হদ্দে, তো ইসলামর ফায়দা অইবো দেরি, আর কি ফায়দা অইবো? আর কি ফায়দা অইবো ইয়ান হঅ। আঁই এত সুন্দর এক্কান পজিশন দে অনর লয় ফাইলাম, অনর ঢাকদি। ইয়ান আঁর হাছে বড় নিয়ামত। অনে আঁরে ওয়াদা গরো, এডিল্লা আরেক্কান পজিশন হত্তে দিবে? যদি এডিল্লা আরেক্কান পজিশন দিবে বুলি ওয়াদা গরো, তইলে আঁই চাইর কাতার ন, আষ্ট কাতার ফিছে যাইয়ুম। ইবা হাবিল দিয়ে ধরিত জানে দে নয় নে? ডামি শুনু গিয়ে ধরিত ফারে না, হ্যাঁ? ধরিবার লাই হাবিল লাগে। তার আর হুজুরে হদ্দে, ঠিক আছে, তুঁই 400 বছর ফরে যাইবে দে, জাগার নাম অইবো দে জিলান, জিলানর অন্তর্ভুক্ত ওয়ার্ডর নাম অইবো দে ইয়ালিক। ওয়ার্ডর নাম অইবো দে কি? ইয়ালিক। ইয়ালিক নামর মাইজ্জে জাগার মাইজ্জে তুঁই যাইবে। ঠিক আছে, তবে আঁই তোঁয়ারে আরেক্কান ওয়াদা দির, যেডে হনো কেউ যাইতো ন, নিরঞ্জনে এডে আঁই তোঁয়ারে লই যাইয়ুম। হুজুর হই ফেলন। হয় যাই, জমিনত যাইয়েরে যেত্তে ইসলাম প্রচার গইজ্জুম, মক্কাবাসী অলে আঁরে হামলা চালাইবো, আঁরে নির্যাতন গরিবো। আঁই নমাজ ফইত্তাম গেলে উডর বারাল তুলি দিয়েরে নিয়ে জাম গরি দিবো। আঁরে আল্লায় ডঁর ডঁর গাত গরিয়েরে কেডা দিয়ে দিবো। আঁই চলার ফথে এডে ভুতর ফরি মরিবার লাই। আঁরে ফাত্তর নিক্ষেপ গরিবো। আঁরে বউত নির্যাতন গরিবো। আঁই নির্যাতন সহ্য গইজ্জুম। ফেডর মইধ্যে প্রয়োজনে ফাত্তর বাইন্দুম, তই ইসলাম প্রচার গইজ্জুম। এই ইসলাম প্রচার গইত্তাম যাইয়েরে একেবারে মক্কা শরীফর আহলে মক্কার নির্যাতন যেত্তে অসহ্য অই গেইয়ে গই, তহন আঁই তাইফর জমিনত যাইয়ুম গই। তাইফর জমিনত যাইয়েরে ইসলাম প্রচার গইজ্জুম দে। এডে তাইফবাসী অলে আঁরে কেয়াই উদ্দি আদর গরিবো, তলদি মারিবো। এমন মাইর দিবো দে, মাইত্তে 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 2.5 মাইল রাস্তা অতিক্রম গইজ্জুম, শুধু ফাত্তর হাইয়ুম দে। জাগা ইয়ানর নাম অইবো দে মাকামাতুল মাসনা। মাকামাতুল মাসনা নামি জাগার মইধ্যে আঁই ফাত্তর হাইয়ুম যাইয়েরে বেহুঁশ অই যাইয়ুম গই। এন টাইমত ফাআরর উঅত্তুন এক্কান ফাত্তর গরাই দের। আঁর গঅর উদ্দি আইলে আঁরে ফিছি ফেলাইবার লাই, ওয়ারে সাহাবা আছে দে ইতারারে ফিছি ফেলাইবার লাই। লা-মকানর খোদা ডাক দিয়ে, জিবরিল, ফাত্তর গরাই যার দে ইয়ান আঁর বন্ধুর শরীলর উদ্দি যাইবো, আর এক্কান ফাত্তর লইয়েরে তুই টেক দেছ না। এই টেক দিয়ে দে জিবরিলে, আঁর নবীর মোজেজা। আইজ ফইজ্জন্ত তাইফর জমিনত ফাত্তর আধা ফথত ইয়ান থিয়াই রইয়ে। উমরা গরইন্না অলে দেখে, আজি অলরে কাফেলা গরি লই যায়, এডে দেখায়। আঁই গুনাগার তো, ইয়ানদি 3 বছর আছিলাম তাইফত ইয়ানদি। তই হদে আঁই মাইরধইর হাই, বেহুঁশ অই, এত্তুনও ফিরি আইস্যুম আবার মক্কা শরীফ। আইয়েরে যেদিনে ফিরি আইস্যুম, এদিনে রজব মাসর 26 তারিখে দিনগত রাইত। রজব মাসর 26 তারিখে দিনগত রাইত। অর্থাৎ মেরাজ শরীফর দিন, বড় গরি হঅ সুবহান। আইয়েরে আঁর ওয়ারে যারা সাথী অল আছে, সাহাবা, ইতারারে হইয়ুম যে, অনরা ঘর দুয়ারে যঅ গই। আঁই হডে যাই? আঁই ঘরদি চাইলেও আঁধার, আঁর বিবি খাদিজাতুল কুবরা ইন্তেকাল অইয়ে। ঘরত আইলে রক্তাক্ত শরীর লই, রক্তাক্ত হঅর লইয়েরে ঘরত আইলে, যে বিবিয়ে আঁরে বেগ্গিন ধুই ফালি ফরিষ্কার গরিয়েরে, নতুন নতুন হঅর ফিঁদাইয়েরে, সুন্দর ফাড়ি বিছাই দিয়েরে, আঁরে গরম গরম হানা দিয়েরে, মিষ্টি মিষ্টি জবানে এন সুন্দর সান্ত্বনা দিতো দে, সারা দিনর হষ্ট বেগ্গিন মিটি যাইতো গই। বড় গরি হঅ সুবহানাল্লাহ। এ আঁর বিবি খাদিজা এন্তেকাল অই গিয়ে। আঁই ঘর চাইলে আঁধার। বাদ দি মহব্বত গরে দে উগ্গা চাচা আছে, কলমা ন ফরিলেও, ইবার নাম আবু তালেব। ইবেও এন্তেকাল অই গিয়ে। এহন বাদ দি চাইলেও আঁধার, ঘর দি চাইলেও আঁধার। আঁই যাইয়ুম হডে, আঁই যাইয়ুম হডে? তোঁয়ারা ঘর দুয়ারে যঅ গই। এন হইয়েরে আল্লাহর ঘরর চৌঠ বেড়াই ধইজ্জে। সুবহানাল্লাহ। আজি অলে আইজো এক্কানা চেষ্টা গরো দে, আল্লাহর ঘরর চৌঠ বেড়াই ধইত্তো। এ নবী ধইজ্জে দে এদিন মেরাজর রাতে হাঁইদ্দে দে। আল্লাহ, আল্লাহ, আঁই ঘর দি চাইলেও আঁধার, বাদ দি চাইলেও আঁধার। মক্কা শরীফত তো নির্যাতনর ফাআর অইয়ে। তাইফত গেলাম দে, আঁরে মারিয়ে রক্তাক্ত গইজ্জে। আল্লাহ, তোর কাছে ফরিয়াদ গরি দে, আর কিছু ন, মানে ফরীক্ষা তো বউত লইয়স, আর হতিক্কান ফরীক্ষা আছে, ইন আজি এক্কানা হবি দে খোদা। আঁই খুশি অইবার লাই, আঁই ফরীক্ষা ইয়ান দিবার লাই তৈয়ার অইবার লাই, শুধু হবি দে খোদা, বড় গরি হঅ সুবহানাল্লাহ। আঁই ফিছপা অইতাম ন, আঁই ফিছপা অইতাম ন, আঁই ফিছমিক্কা যাইতাম ন। আল্লাহ, আঁই ফরীক্ষা বেগ্গিন দিয়ুম। তুই আঁত্তুন ফরীক্ষা আর হউয়ান লবি, শুধু ইয়ান হবি দি। বড় গরি হঅ সুবহানাল্লাহ। নবী বলে আল্লাহর ঘরর চৌঠত আত দিয়েরে, গাল মোবারক্কান দেবালর লয় বাজাই দি, লেদা ফোয়া যেন হাঁদে, এডিল্লা গরি আঁর নবী হাঁদের, বড় গরি হঅ সুবহানাল্লাহ। লা-মকানর খোদা ডাক দিয়ে, জিবরিল, রহমতর দরিয়ার জোয়ার আই গেইয়ে, বন্ধুর কাঁদন তো আর সহ্য গরি ন ফারির। ও জিবরিল, তুই গোডা আসমানি জগতরে সাজাই ফেলা। ফেরেশতা বেগ্গুনরে লেওয়ায়ে হামদর পতাকা লইয়েরে থিয়াইবার লাই হঅ, সারিবদ্ধভাবে, সারিবদ্ধভাবে থিয়াইবো দে। এবং নবী অল বেগ্গুনরে প্রত্যেক আসমানর দুয়ারে দুয়ারে স্টেজর মইধ্যে আঁর বন্ধুর লাই অপেক্ষা গইত্তো হঅ, বন্ধুরে ইস্তেকবাল দিবার লাই, বন্ধুরে ইস্তেকবাল দিবার লাই। তুই বেহেস্তত যা, বেহেস্তত্তুন পোশাক লবি, বেহেস্তত্তুন উগ্গা বোরাক লবি, যাইয়েরে মক্কা শরীফত আঁর বন্ধুরে উম্মু হানির ঘরর ভিতরে ফাবি। কিয়া? উম্মু হানি ইবা বলে এক রেওয়ায়েতে চাচতো বইন হর, এক রেওয়ায়েতে ফুফতো বইন। আঁর নবী হাঁদের দে গভীর রাতিয়া। ডাক দিয়া হদ্দে, ইয়া রাসূলুল্লাহ, আঁই বুঝি অনর দুঃখ, কিন্তু হুজুর আঁর ঘরগানত এক্কিনি তশরিফ ফরমাইলে, আঁই যেদ্দুর ফারি অনরে সেবা যত্ন খানা ফিনা দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। এই উম্মু হানির ঘরর মইধ্যে আঁর নবী অপেক্ষা গরের। আল্লাহ হদ্দে, ও জিবরিল, বোরাক বানিবি দে উম্মু হানির ঘরর দুয়ারত। আইজো ফইয্যন্ত যিয়ানদি বোরাক বাইন্দি, ইনত্তুন খুশবু বোঁ, বোঁ, বোঁ উডে। ইন মইধ্যে উগ্গা ফিলার আছে দে, তুর্কি অলে বাইন্দিল দেরি, ছোড ফিলার। এহনর ফিলার বেগ্গুন তো আজার বারা বারা। ওই তুর্কি অলে ফিলার যিবা যে জাগাত ঘোড়া বাইন্দিল, বোরাক বাইন্দিল। এই ফিলার ইবারে মাইনষে চুম দিতে দিতে, চুম দিতে দিতে, সুসিক্কা কালা গরি ফেলি। পুলিশ অলে, ওয়াবি পুলিশ তো, ইতারা ইন বেদাত, বেদাত, বেদাত গরে। অথচ শেরে বাংলা হুজুরে লিখে দে, বুজুর্গ অলর মাজার চুমা দিবে দে ন শুধু। আস্তানায়ে বুজুর্গ, অলি আল্লাহ যে বিছানাত আছিল, হুজরা শরীফর ফালংও চুম দিবে, যে চেয়ারত বসি এনো চুম দিবে, বড় গরি হঅ সুবহানাল্লাহ। বরকত হাসিল গরিলে ফিরে। মাইজভান্ডার দরবার শরীফ যাইলে, আঁরা আডিলে বেগ্গিনে চুম দি নে ন দি? মাজারত চুম দি। হুজুর বইস্যিল দি তো চুম দি। হুজুর শুইয়িল দি তো চুম দি, ঠিক নে? তে ইন চুম দিত ফারিবো দে এশক প্রেম আছে দে ইতারা না। আব্বাইজ্জে বাঁশি বাজাইলে, অনর বিশাল আফ লড়ে, লড়ে না ন লড়ে? দৌড় আফ লড়ে না? ইতা সেট্টো বইতা। কি রে ওরা কথা তে বিষ নাই। তিন ওয়াবি মানি মুলই দৌড়া। তিন তুন বিষ গিয়ে। সালাতুল্লাহ। এই কি হইতাম চাইলাম, হদে বোরাক লই যাবি, বোরাক বান্দিয়েরে নবীর কামরার ভিতর ঢুকিবি, ঢুকিয়েরে নবীত্তে ঘুমাইলে আদবর সহিত মাতাবি। তই জিবরিলে দেখে দে নবীত্তে ঘুমাই গি। কিল্লে? ঘুম আইস্যে দে ন, জিবরিলে নিয়ে আইয়ে দে। উম্মু হানি জানি ফেলাইবো রসুল হডে যার। এতাল্লাই জিবরিলে নুরানি ফরি বলে ইতারা ঘর উজো দিয়ো। এমন ভাবে ফ্যানের বাতাসর মতো বাতাস ফইজ্জে দে, ঠান্ডার মইধ্যে ঘুমাই গিয়ে। এহন উম্মু হানি আপন বিছানাত ঘুম, হুজুরও ঘুম। আঁই মাতাইয়ুম হোন্দি? জিবরিল হদে আল্লাহর মাহবুব নবীরে আঁই জিবরিলে মাতাইয়ুম হোন্দি? আঁত্তু তো হনদি শরীলত আত দিতাম ডর লাগে। শেষ বান্দে জিবরিলে বুদ্ধি তোয়াই লইলে, হুজুরর বুইজ্জা আঙ্গুল দুনুয়া চাই ধইজ্জে, বাজের কেউ হয়তো হদে কেল্লুল চাই ধইজ্জে, অর্থাৎ কেল্লুল চাই ধরিয়েরে গুরো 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 লারে, আর জিবরিলর ঠোঁট মোবারক্কান নুরুন নবীর হান মোবারকত নিয়েরে হদে কি, قم قم يا حبيبي كم تنام، العاشق والمعشوق لا ينام. বড় গরি হঅ, সুবহানাল্লাহ। আছে না নাই? জিবরিল ফরদ্দে, জিবরিলে হদ্দে, হুজুর, উডি যন, উডি যন। আশেক মাশুক ঘুম যায় নে? অনরে যিবা মহব্বত গরে দে ইবা ন জুরয়। لا تأخذه سنة ولا نوم. অনর খোদাত্তে ঘুম বাদে জুরনিও নাই। অনে কেনে ঘুম যাইবান, উডি যঅ। এতাল্লাই আশেকে রসুল অল ঘুম ন যায়। এতিন গরি ঘুম যায়, এক্কিন গরি হাইতো দে। রাইত্তে ভর এবাদত গরে বুজুর্গ আলেম ওলামা অলে, ঠিক না বেঠিক? যারা নবীর লয় এডিলে সম্পর্ক, রাইত্তে ভর এবাদত গরে। এত বেশি ঘুম ন যায়। আর আঁরা বউত কিয়রে, এশার অক্ত ফরিল, তারপর দিন 8টা বাইজ্জে, সূর্য 15 টিয়া ছিঁড়ি গেলে তো ঘুম ন ভাঙ্গের। এত ঘুম, এত ঘুম, ঘুম এত নিয়ামত। ক্লাসত গেইয়ো goat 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 ফরার। ঘুম ন যায় দে, এলে চিন্নু দলে সের। ঘুম, ঘুম এত মজা কা। ঘুম এক্কেবারে কবরত যাইলে এক্কো ঘুমে কিয়ামত। চাইর ঠেঙ্গা জানোয়ার নবী চিন্নি। আচ্ছা যা, ওয়াদা দিলাম এক্কা চল। সা গরিয়েরে উইট্টে ঘুম মিক্কে। নামেদ্দে আতে দেখেদ্দে সৈয়দনা মুসা কলিমুল্লাহ কবরর ভুতর থিয়াই থিয়াই নমাজ ফরের। যেতে বাইতুল মুকাদ্দাসত আঁর নবী ঢুকের, বেগ্গুনর আগদি কলিমুল্লাহ হুজুররে রিসেপশন গরেদ্দে, মোলাকাত গরিয়েরে, সুবহানাল্লাহ। এডে কাতার বন্দি অই গেল গই বেয়াগ্গুন। আম্বিয়া আলাইহিস সালাম সশরীরে, ওয়া, সশরীরে নবী বেয়াগ্গুন যদি বাইতুল মুকাদ্দাসত যাইত ফারে মেরাজর রাতিয়া, আঁর নবী সশরীরে লামকানত যাইত ন ফারে? চাই একটা ওয়াবিরা তাই বিশ্বাস নিয়ে পারিবা না? ইতা হইবো দে না, ঘুমত গেইয়ে দে, স্বপনত, স্বপনত গেইয়ে দে, স্বপনত। নবী মেরাজ গেইয়ে দে বলে স্বপনত। সশরীরে, ইয়া সশরীরে নবী বেয়াগ্গুন বাইতুল মুকাদ্দাস গেইয়ে না ন যায়? তে হুজুরে হদ্দে, ওয়া, অনরা কিল্লাই ইন গরিয়েরে কাতার বন্দি থিয়ান? হদ্দে হুজুর, আজি অনর ফিছদি দুই রাকাত নমাজ ফরিবল্লাই আল্লাহর তো অর্ডার গইজ্জে। তে আঁর বাপ আদম আলাইহিস সালাম ইবা আঁর বাপ। তে ইবা ইয়ান আজি ইমামতি গরিবো। ইয়া নবী মরুয়ত গরেদ্দে, হ্যাঁ, ইজ্জত গরেদ্দে। ইবা শর্মিন্দা অই। ওয়া নূহ আলাইহিস সালাম, অনে আঁর বাপ নয় নে? অনে যান ওয়া ইমামতি। ইবা আবার শর্মিন্দা। হযরত ইব্রাহিম খলিলরে হইল, অনে আঁর বাপ নয় নে, অনে যন না। তার মানে এই নসবদি, এই নসলদি রসুল দুনিয়াত আইস্যে দে, তাহলে ইন বেগ্গুন নসবি বাপ। হঠাৎ গরি জিবরিলে হদ্দে, আচ্ছা, ধরি, ইয়া রাসূলুল্লাহ, অনে কি আঁরে মরুয়ত গইল্লে কেউ যাইতো ন আজিয়া? যেহেতু খোদায় আজিয়ার ইমামতি অনল্লাই বাজেট গইজ্জে, এতাল্লাই অনে ইমামতি গরিবান দে হইয়েরে এক্কো টানে মেহরাবত তুলি দিয়ে দে জিবরিলে। আল্লাহু আকবার। দুই রাকাত নামাজ ফরি ফেলে। ফরনর ফর সালাম ফিরাইয়া, খেয়াল গইজ্জো। তে হদ্দে জিবরিল, আসরা তো ফুরাইয়্যে। سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. আসরা তো ফুরাইয়্যে। হদ্দে হুজুর, আসরা এদ্দুর। মেরাজ ইত্তুন শুরু অইবো দে। ثم دنا, চাইয়ো, ثم عرج, মেশকাতর হাদিস, বাব মেশকাত, ثم عرج بنا إلى السماء। ও রসুল, এবেলা আঁর লয় অনে ঊর্ধ্বগমন গরিবেন দে, এবেলা ঊর্ধ্বগমন শুরু অইবো দে। এতক্ষণ আছিল দে আসরা, এবার ঊর্ধ্বগমন, ঊর্ধ্বগমন গরি খোদা ফইজ্জন্ত ফৌঁছিবেন দে। ও রসুল, আল্লাহ আজিয়া গোফন বেগ্গিন ওপেন গরি অনরে দেখাই ফেলাইবো দে। الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. তে ওয়াবি অলে বলে মেরাজ তোয়াই ন ফাই। তোয়াই ফাই দে কি? আসরা। হয়তো বাইতুল মুকাদ্দাস গিয়ে দে এদ্দুর ফইজ্জন্ত আঁরা তোয়াই ফাই। কোরআন শরীফত আছে। ইয়ার বারা ন ফাই। তে ওরা বেগ্গুন কোরআন শরীফত থাইলে, উতা মেরাজ দিয়েরে 30 ফারা ফুরাইলে, আর গিন কিতি গরিবো? আল্লাহ ইশারা দিবো দে না। বয়ান দিবো দে বেগ্গিন হাদিসত রসুলে, ঠিক না বেঠিক? নবী বয়ান দিবো দে হাদিসত রসুলে। এতাল্লাই হাদিস কোরআন দুনুয়া শরীয়তর দলিল। ইনো খালি আল কোরআনের আলো, ঘরে ঘরে জ্বালো। কোরআনের আলো ঘরে জ্বালাইলে হাদিসর আলো তোর বাড়িত দি জ্বালাবি রে। সারা দুনিয়া। ইয়েনরে এই ন, জ্বালা দিবার জ্বালা অইতো আল্লাহ, এত্তল্লা সারা। এত্তল্লা সারা। বেইমানল্লা সারা। তারা হনো খারাপ কাম গইত্তে ডরাইতো ন। গাড়ি ভাঙা শুরু গইল্লে উরুস্তুল গরি ভাঙি ফেলে দে। ইতার ভাই কেলা আট্টা জোড়াই ন ফারে দে, কেলা গাছ বাঁধিয়েরে জবিনর মইধ্যে আট্টা মুইয়ে। এত্তল্লা হান্দা গুর। আরে চিটাং আইয়েরে হাত দে। বেদাতি অলরে বলে বদলা লইবো এডে ফেসবুকত দেখি দি। ইতার ভাই কেলা আট্টা জোড়াই ন ফারে, ডন মিক্কে কেলা গাছ বাঁধি তই জবিনত আট্টা মুইয়ে। জবিন সেট্টা গরে। মাইনষর দামি দামি গাড়ি ইন বেক্কিন রোডত ভাঙি ফেলো। ইন হনো কিতাবত আছে না? ইন এক্কান দেশর সম্পদ। মানে, দোয়ান ভাঙ্গন, মানুষ মারন। খোদার কহরিয়ার গজব। দুনিয়াত তো শান্তি ফাতি ন, আখেরাতত তো শান্তি ফাতি ন। তোরারে বউ ফোয়া দিয়ে, তাইলে ওরা 6 মাসে 9 মাসে বাড়িত কেন যাস? মাদ্রাসার মাঝে মাইনষর ফোয়া ধরি ধরি বদমাশি করস। হ্যাঁ? নিশ্চয় বউ ফোয়ায় তোরারে দেই ন ফারে। যত কুখাসলত, বেগিন তারাত্তে, বদমাশি গরন তারাত্তে, গাড়ি ভাঙ্গন তারাত্তে, পথঘাটে বেয়াদবি গরন। মুলুই গেলে ওরা ধান কাটতে যায়। ঘন্টায় ঘন্টায় সব ধান কাটতে যায় তো মুলুই। ফটিক যে মাইনষে তো আড়া জায়গায় মাদ্রাসার ফোয়া দিয়ে ধান কাটি ফেলি পারিব। দুঃখ তো জিদা আরা। ইতারা দইন করলে আলিয়া রোহিঙ্গা দিয়ে কাটি ফেলার। কথা বুঝছো না? ঘরর ছাদ ঢালাই দিলে ইতারা। ঠেলা গাড়ি চালাইল ইতারা। ফৌরিও আছে। ফৌরির ইজ্জত একবারে গেলগই আরা ঘুরি। ফৌরি বেদি ঠেলা গাড়ি চালার। পেশাব করতে বইলে আর বইছে গই। আল্লাহ তোরার বেইজ্জত দুনিয়াত করে, আখেরাতত করে। তোরা হনো দ্বীনর কাম গরো দুনো। ইন্না ফাত্তা গরো, আঁরা তো দ্বীনর কাম গইত্তাম যে ইন গরি ন ফারি। গাউসে পাকে তো গরু লইয়েরে বিলত গিয়ে, গরু জবান খুলি হদ্দে, হুজুর, অনরে আল্লাহ গরু চরাইবেল্লাই ন বানাই, ইসলাম প্রচার গরিবেল্লাই বানাই দিছে। তো বা তোঁয়ারে ন চরাইলে দুধ হত্তুন ফাইয়ুম? দুধ ন বেচিলে টিয়া ফইসা হড়ে ফাইয়ুম, হালাল রুজি হত্তুন গইজ্জুম? হুজুর, আঁই ওয়াদা গইল্লাম, যতদিন অনর ফন্নার শেষ ন অয়, এতদিন অনে আঁর গলাত্তুন রশি খুলি ফেলো, আঁই হারামত হঁত দিতাম ন, হালাল রুজি হাইয়ুম। অনর ঘরর মইধ্যে অনর আম্মা জানে 18 পারা কোরআন শরীফ ফরে দে, এবাত্তে দুধ দুয়ান ফইত্তো ন, বালতিও কোথায় রাখিলি, আঁই জব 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 দুধ দুইয়েরে বালতি ফুরাই ফেলিম। সুন্নি আলেম অলরে গরু ছঅলে ইজ্জত গরে, গরে না ন গরে? তাই ইনরে গইত্তো হঅ না। কমবখত। কিল্লাই দুনিয়াত আইস্যো উদো দি? কিল্লাই শরীয়ত মরিয়ত হইয়েরে? আইয়ো কি হইতাম চাই? তই হদে বাইতুল মুকাদ্দাসত্তুন যা শুরু গইল্লো, হন আসমানত গেল, হন আসমানত গেল, হন আসমানত গেল, হন নবীর লই দেখা অইল, হন নবীর লই দেখা অইল। ইন শুক্কুরবাইজ্জা খুতবাত ফইজ্জন্ত আছে। সাত আসমান শেষ গরি যেতে রসুল যারগই, সরকারে আলা হযরতে হদ্দে, ও দুনিয়ার মানুষ, নবী অল বেগ্গুন আসমানি জগতর ভিতরে, আঁর নবী আসমানি জগৎ ফার অই যারগই দে চাও। آسمانوں ہی پر رہ گئے سب نبی، عرش اعظم پہ پہنچا ہمارا نبی، سب سے اولیٰ و اعلیٰ، سب سے بالا۔ সমস্ত আসমান অতিক্রম গরি নবী যারগই বোরাকত গরি। যেত্তে সিদরাতুল মুনতাহা গেইয়্যে, বোরাকে হয় দে, হুজুর, আঁরার ঠিকানা এইয়ত, আর উঅর মিক্কা ন। ওমা, ইন কি হতা? বন্ধুরে বন্ধু আধা ফথত আনি ঠেলি দে না জিবরিল, তুই আঁরে খোদা ফইজ্জন্ত ফোঁছাবি হই আধা ফথত কা ছাড়ি দে? হুজুর, ক্ষমতায় কুলাইলে যাইতাম বই, অনে যাইত ফারিবেন, অনর যঅনর ব্যবস্থা কুদরত গরি ফেলাইয়্যে। আঁত্তে ক্ষমতা নাই দে, যাই ন ফারির, বোরাকত্তে ক্ষমতা নাই। তো কান গরি যাইয়ুম? হুজুর, রফরফ আইয়্যে তো, রফরফ অনরে লই যাইবো দে, বড় গরি হঅ সুবহানাল্লাহ। রফরফ, হদে রফরফ গরি যাইবো। তই রসুলে হদ্দে, এদ্দুর লম্বা ওয়াজ ইয়ান গইল্লাম দিয়া রফরফ ফইজ্জন্ত ফোঁছি বলে। নবী হদ্দে, ও যিয়ত জিবরিল যাইতো ন, সাইয়্যিদুল মালায়েকা, যিয়ানদিত্তুন বোরাক যাইতো ন, যিয়ানদে সিদ্দিক আকবর যাইতো ন, যেডে ফারুক আজম যাইতো ন, একবারে নিরঞ্জনে আঁই রসুল আল্লাহ ফইজ্জন্ত যাইয়ুম দে। এই সমত আঁরে বহন গরিবো দে, ইবার নাম রফরফ। আইজো খোদার মাইজ্জে ইবা হারে বানাইবো, ইয়ান ন গরে। এনে খোদার মাইজ্জে রফরফ বানাইবো দে ইয়ান আছে, হারে দিবো ইয়ান বন্টন ন গরে। কিয়া? আল্লাহ অইলদে গোটা পৃথিবীর মালিক, খোদাই খোদাই বেগ্গিনর মালিক, কিন্তু খোদার খোদাই ধনভান্ডারর মালিক। বন্টন গইজ্জুম দে আঁই নবীয়ে। وإنما أنا قاسم, রফ রফ বানাইয়ুম দে আঁই। অনর কি নাম হদে, গউস বানাইয়ুম দে আঁই, কুতুব বানাইয়ুম দে আঁই, ডঁর মানুষ বানাইয়ুম দে আঁই, এলম দিয়ুম দে আঁই। অর্থাৎ বন্টনকারী রসুল, আল্লাহ অইয়্যে দে ধনভান্ডারর মালিক। আল্লাহ ধনভান্ডারর বন্টনকারী, যেন বেহেস্তর মালিক আল্লাহ, বেহেস্তর মালিক কোন? কিন্তু বন্টন গরিবো দে হনে? এ হতা ইন ওয়াবির এলমত নাই। সরকারে গোডাউনর মালিক, কিন্তু বন্টন গরাইবো দে টিএনওর তাই, চেয়ারম্যানর তাই, উপজেলা চেয়ারম্যানর তাই, এমপির তাই, ঠিক না বেঠিক? ডাইরেক্ট সরকার আইয়ে নাকি গোডাউন বন্টন গইত্তো? এই আকল্লা ন, ইন তো নাই দি। আচ্ছা, আকল তো আইবো হত্তুন? হালি দেইলাম দে ফেসবুকত চরমোনাই মাদ্রাসাত ভাত দের। বিশ্বাস গরন, হট্টা ভাত, হতিন ডাইল, ডাইল ছাড়া আর কিছু নাই। মাঝে মাঝে এনে গরি লুসুই গরি আত্তরা দিবার লাই ডাইল। এডে দে ফেসবুকত দেখি দি। আচ্ছা, উদো ডাইল খাইলে ইতার ব্রেন অইয়্যে না? ইতে ফল ফ্রুট খাইতে যে না বালা মাছ গোস্ত খাইতে যে? তে ডামিশ গরু ইউনো ফতোয়া দিলে, ইউনো দিলে তো না। তারা হইতে, হনো সুন্নি মাদ্রাসাত তো ডাইল দিবার ন দের, যাইছো। ফদা দে দে। আর চট্টগ্রামর জামিয়া যিয়ান, ইয়ানর খানা পিনা হত সরস, এতুগুন ফোয়া, 10,000 ফোয়া। আর ফোয়া গোস্ত থাকে, তাহলে ও তার বাসা কাছে, এত বড় দামি বাসা, 16-17 হাজার টিয়া ভাড়া দি, তুমি এডে আই ফেলিও না। হদে কিল্লাই আব্বু? হদে ও আর খানা নিরস নয় নে? হদে আব্বু, আঁরার ঘরত্তুন সরস। ওমা কেনে? হদে কুড়া গোস্ত দে দে ইনরে তেলর মধ্যে ভুনিয়েরে তুই রান্ধে দে। সুবহানাল্লাহ। ছাঅলর হোরমা, গরুর গোস্ত, এডে অভাব নাই, হদে আব্বা আঁরার ঘরত্তুন সরস। তাইলে এই জামিয়া ফোয়াইও নেলি মত্তর, ওয়াইজর মাঠত হাঁফাই ফেলাইবো। ইন ক্লাসত গেলে কিতাব গটগটাই ফরাই ফেলাইবো। মসজিদত গেলে খুতবা দিবো দে, আওয়াজ মানে আগরি চাই দিবো মুসল্লি অকলে কিয়া। ইন বালা গরি খাই দে ইন হুজ্জি। সুবহানাল্লাহ হঅ না। এই ডাইলর ফানি খাই ফর দিতে কি কইতে পারিবো আর কথা তো ডামিশ গো। সালাতুন ইয়া। তোঁয়ারে রব রব বানাইয়ুম, রব রব বানাইয়েরে আরো আরে নিরঞ্জনে খুদা দেখাইবার লাই লই যাইয়ুম। তে তোঁয়ার লই ওয়াদা দিলাম দে, আজিয়া চাইর কাতার ফিছে যঅ গই, আরেকদিন তোঁয়ারে আঁর লই খুদা দেখাইবার লাই লই যাইয়ুম। হুজুর, আঁই মানি লইলাম। এতক্ষণ ঘুরাইয়েরে অত আসি দে। হুজুর, আঁই মানি লইলাম, চাইর কাতার ফিছে যাইয়ুম, হুজুর, আঁই। তো 770 হিজরি হুজুর গাউসে পাক ইয়ালিক নামে জাগাত জিলান শহরত তশরিফ আইন্নন। সুবহানাল্লাহ। তো এবার রফরফর ফিডর সজ্জি। যারগই হুজুর, রুহর জগতত্তুন রফরফ বানানি দে রুহর জগতত্তুন। নবী দুনিয়াত্তুন যার, আর রফরফ যার হত্তুন? রুহর জগতত্তুন। সুবহানাল্লাহ হঅ না। বোরাক নিয়ে দে বেহেস্তত্তুন, হঅ না, বোরাক নিয়ে দে, আর রফরফ নিয়ে দে রুহর জগতত্তুন। বানাইয়েরে লই যারগই। যাতে, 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 একবারে আরশত ফইজ্জে গই। ওমা, খুদার মইধ্যে বলে কি সুন্দর স্টেজ এক্কান সাজাইয়ে দে।